এই বন্যার সময়ও কিন্তু কাঁঠালের প্রচুর বাজার বসেছে বিভিন্ন জায়গায়। আমরা আজকে সিলেটের টুকের বাজার থেকে কাঁঠালের বাজার আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা আছি আজকে টুকের বাজার, কাঁঠালের বাজারে। তো প্রিয় দর্শক, এই মুহূর্তে আমরা জানবো যে আজকে টুকের বাজারের কাঁঠালের দাম এবং মান নিয়ে কিছু কথা। আপনারা অনেকেই কাঁঠাল পছন্দ করেন, যারা প্রবাসে আছেন, দীর্ঘদিন থেকে প্রবাসে বসবাস করছেন, আপনি হয়তো কাঁঠাল, দেশের কাঁঠাল অনেক পছন্দ করতেন, কিন্তু দেশের কাঁঠাল পাচ্ছেন না, খেতে পারছেন না, এটা একটি বিষয়। তো আজকে অনেক সুন্দর সুন্দর কাঁঠাল রয়েছে টুকের বাজার। কাঁঠাল বাজার হচ্ছে আসাদ মেডিকেল স্টোরের সামনেই রয়েছে কিন্তু টুকের বাজারের কাঁঠাল বাজার। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। আপনারা চাইলে কিন্তু এখান থেকে নিতে পারেন কাঁঠাল এসে। তো এই ফার্মেসির সম্মুখেই কিন্তু আমরা এখন টুকের বাজারে আছি। তো প্রিয় দর্শক, আমরা জানবো যে আজকে কাঁঠালের দাম এবং মান নিয়ে কিছু কথা। এই কাঁঠালগুলো আসলে একটু দেখে নিন, কত চমৎকার সুন্দর। একটি কাঁঠালেও কোনো আঘাত নেই, দাগ নেই। ভাই সাহেব, ভালা তো? চা খাইরা নি নাকি না? কাঁঠালর কুয়া বেশি মিষ্টি, হ্যাঁ। এর জন্য চাও আর এখন মিষ্টি লাগে না। তে আপনে চার লগে কুয়া ভিজাইয়া খাইলা না? না, বাড়িতে ভাত খাইছি না, বাড়িতে বান্ধিয়া পানিয়ে বনিয়া নিয়ে গেছে। আচ্ছা। ভাত চাত রানতে পারি নাই, বেড়া টিকাইতে পারি নাই। হ্যাঁ। কিন্তু আমাদের প্রধানমন্ত্রী, বাংলাদেশের প্রধানমন্ত্রীর গেছে, সবাই গেছে, বড় বড় যারা সিলেটের নেতৃবৃন্দ আছেন, সবাই গেছে আমরার অনুরোধ, আমরা সিলেটবাসীকে চাই বন্যা সাহায্য দেওয়ার জন্য, ঘর দরজা বানাইয়া দেওয়ার জন্য। এই বন্যার সময় কাঁঠাল পয়সা খাইতো কিলাতে? ও, বন্যার সময় তো ঘর দরজা ভাঙে গেছে, রান্না বাড়ার বেশি গুলা। হ্যাঁ। যদি 100 টাকা 50 টাকা কাঁঠাল নেন, তত বাচ্চা কাচ্চা লইয়া নাস্তা হিসাবে মনে করো পেটর খিদা কমাইতে পারে। কাঁঠাল দিয়া নি? কাঁঠাল। কাঁঠাল খাইলে পেটো খিদা লাগে না নি? না, না, খিদা লাগে না। আচ্ছা নাই। কয়টা খাওয়া লাগে কুয়া? মনে করেন 8-10টা কুচ খাইলেও যথেষ্ট, এনাফ। মানে প্রতি ওয়াক্তে 8-10টা? প্রতি ওয়াক্তে 8-10টা খাইলেও। তো প্রতি ওয়াক্তে 8-10টা খাইলে কয় ওয়াক্ত যাইব এটায়? মনে করো একটা, মনে করো একটা যদি তিনজনই পরিবার হয়। তিনজনই পরিবার হয়, হ্যাঁ। তাহলে তিন বেলা যাবে। মানে তিনজনই পরিবার হলে তাহলে তিন বেলা যাবে। মানে খাওয়ার নিয়ম হচ্ছে কি 8টা থেকে 10টা করে। 8টা করে 10টা। আর বাচ্চা যারা আছে, ছোট বাচ্চা? এরা তো দুটা চারটা খাইব, তারা এনা। মানে ছোট বাচ্চাদের জন্য ডোজ কমাইতে হইব। জি, জি। আচ্ছা, আচ্ছা। বেশি গরম লাগবো। বেশি গরম লাগবো। আমার কইয়া দিও তো গরম লাগবো। হয়। যাই হোক, তাইন ডোজ কইয়া দিছইন, কিলা খাওয়া লাগবো, বুঝলেন নি? আর এটা বুড়া বেশি মানুষ, শরীরে রক্ত বক্ত বন্ধ হয়ে গেছে, কাঁঠাল খাইয়া ঘুমাইলে শরীরে রক্ত স্পিরিট হয়ে যায়। মানে বুড়া যারা, এরা কটা করে খাইতা? এরা বাড়াইয়া খাইতা, পেট ভরিয়া খাইয়া বুঝি রইতা। খালি কুয়া খাইতা না, রুয়া সহ খাইবা লাইতা? কুয়া খাইতা খালি, বুতু খাইতা। বুতু খাইলে কিতা হয়? বুতু খাইলে পেটো বেদনা করবো না। হয়, ও না, আর কই? বেশিও খাইতা, কত স্পেশাল তরকারি, ইন্টারন্যাশনাল। তরকারি রান্তা আইতা বেশি ফুড়িয়া খাইলে অইবো নি? বেশি ফুড়িয়াও খাওয়া যাইবে, ভাজিয়াও খাওয়া যাইবে, আর লতা দিয়াও খাওয়া যাইবে, পিসা দিয়াও খাওয়া যাইবে, সব পাতি খাওয়া যাবে। বেটার। বেটার। যাই হোক, পবিত্র জোহরের আজান হচ্ছে। আমরা আছি এই মুহূর্তে সিলেটের টুকের বাজারে। টুকের বাজার থেকে আমরা আপনাদেরকে কাঁঠালের যে সুন্দর একটি বাজার, এই সময়ে সুন্দর সুন্দর কাঁঠাল রয়েছে, আমরা সেই বিষয়গুলো আপনাদের কাছে উপস্থাপন করছি। এটা কোন দেশি কাঁঠাল এটা? এটা হইল গিয়ে টাঙ্গাইলের কাঁঠাল। টাঙ্গাইলের নি? হ্যাঁ। সিলেটি কাঁঠাল বার হইছে না নি? জি, সিলেটি, শ্রীমঙ্গলি? শ্রীমঙ্গলির সিলেটি কাঁঠাল বার হইছে। এটা টাঙ্গাইলের কাঁঠাল, আমরা সুন্দর, ভালো, জাত ভালো। জাত ভালো। জি। এটা কত করি এখন চলে পিস? এটা 150 টাকা পিস, 100 টাকা পিস, 70 টাকা পিস, 200 টাকা পিস, 300 টাকা পিস। সর্বোচ্চ 300 টাকা নি? সর্বোচ্চ বড় এনাফ কাঁঠাল 300 টাকা। এনে কত আছে সর্বোচ্চ? সর্বোচ্চ মনে হয় 300 টাকা। ও বড়টা? জি। অনেকেই পছন্দ করি। আহমেদ তারেক, অসংখ্য ধন্যবাদ কমেন্ট করার জন্য। আমরা আছি সিলেটের আসাদ মেডিকেল স্টোর, টুক বাজার। এখানে পাইকারি এবং খুচরা মূল্যে ওষুধ পাওয়া যায়। দেশি বিদেশি যে কোনো ধরনের ওষুধ এখানে পাবেন আপনারা। প্রায় 30 বছর থেকে এই ফার্মেসি ব্যবসা করে যাচ্ছেন এখানে। এর সামনেই কিন্তু রয়েছে এই কাঁঠালের বাজার, আমরা সেটা আপনাদের কাছে দেখাচ্ছি। পাশাপাশি এখানে রয়েছে ফল ফ্রুটের বাজার, ডিম এবং অনেক কিছুর বাজার রয়েছে, আমরা সেটাও আপনাদের কাছে উপস্থাপন করছি। আজান শেষ হইছে। আজান শেষ হইছে। যাই হোক, পবিত্র জোহরের আজান শেষ হয়েছে। আমরা চাচার লগে একটু মাতি। বাড়িও ননি, ও এলাকাত নি? ও তো সবচেয়ে বাজারর কান্দাত। ই বাজার তো বেশি আপনারার এলাকা, আপনারার জাগাও বেশি। ও বট গাছর বয়স কত অইব? 40 অইব নি? বাজারর বয়স কত? বাজার অইছে স্বাধীনর বাদে নি? বট গাছর বাদে লাগানি অইছে। এ তো বহুত পুরানা বট গাছ। 40 বছর। অনেক পুরনো একটি গাছ আছে বাজারে, যেটা দেখেন অনেক পুরনো বট গাছ। আর আগে বট গাছগুলো বেশি পাওয়া যেত, এখন আর বট গাছ পাওয়া যায় না। বট গাছ কোনো কামো লাগে নি? বট গাছ, ওই বট গাছ বেশি কাজো লাগে নি? কোনো কাজো লাগে নি, না খালি লাকড়ি? লাইটের পানিত নি? হ্যাঁ। হ্যাঁ, হ্যাঁ। পয়লার বাজার ভাঙ্গা নিছে কিনা নি? আচ্ছা, ধরিলা কম বেশি 35-40 অইব গাছর বয়স। বলো, বলতাতে আর লেখা, জন্ম তারিখ তো আর লেখা নাই, না কিতা? তো যাই হোক, অনেক পুরনো একটা গাছ, আমার হঠাৎ করে মনে আসলো যে এটা অনেক পুরনো, এটা নিয়ে আমরা একটু কথা বলি। তো এই গাছগুলো এখন পাওয়া যায় না, এটা তো কোনো কামো লাগে না, খালি লাকড়িত লাগে না কিতা? লাকড়ি গাছ। আগে ওটা গাছও বেশি অইতো, হ্যাঁ? ভালা আছইন তো আপনে? চার লগে কাঠলর কুয়া দুইটা খাউকা, এটা পুষ্টিকর। গাছো কাঠল আছে নি? এ তো বালা কাঠল দেওয়া। হ্যাঁ? বড় বড় কুশ আপনার। আচ্ছা নি। বড় বড় কুশ। খালি 35 টাকা গোটা, 20 টাকা গোটা। না দিলে ভালা অইলো নে। চলে নি তা আপনার ইটা? ও খরচা আরো বড় বড় হয়ে যাইব। খরচা ওটা হোক, আগে ভুল অইব। ও বড়টা। খরচার মাঝে ভুল অইব এটা। খরচা, খরচা। ও চাচারে কও, এরা অইলে কাঠল খাওরা, এখনকুর ফুয়াইন্তে কাঠল খায় না। না, না, এখন আমারও বেশি ভালা লাগে না কাঠল। আর আগর মানুষ, ইয়াল্লা, জাগাত বই এটা খাইয়া ফালাইছে। হ্যাঁ, অত খাওয়ার লাগি তারা ওটা ডাট আছিল, আমার দাদায়ও দেখছি আমি। কাঠল তো এখনকুর যেরা আছে, এরা তো খায় না। আগে তো আপনারা খাইছইন, আমার দাদায়ও ইটা খাইল, জাগাত বই একটা। ও, এখন কিলা চলের আপনার? কম বেশ সস্তা আছে, কাস্টমারে ভরা দেখি, এরা লইন না নি কাঠল? ও, আমারটা দেখেন নি? কোন জাগার কাঠল ইটা? সিলেটি কাঠল নি? ও, সিলেটি কাঠল তো মিষ্টিও বেশি। অখন কিতা খরচা অইছে না বুলা? বুলাও আছে নি? কত পড়ে ইটা কাঠল? দাম সস্তা আছে। কাঠল আওয়াইলিরা নি? ইয়া, বিসমিল্লাহ কইয়া ফাড়ো তে। চাকু লাগাই দিলা এবার রাতি। ইয়া মালিক, ইটা বেতালা কাঠল দেওয়া। চাচা, কপাল বড় ভালা ওটা। কত লইছো চাচা? কত লইছো? ঠিক আছে। ও চাচা, তুই আসুন গরু কাঠল যাইব, এর বাদে দেখবা আর নাই। ইলা আগর মাশাআল্লাহ মানুষ পাইতায় নাই। হ্যাঁ, খুব সুন্দর কাঠল বড়। 300 টাকা বিকছে। ওটার সাইড পাটর একটা ওটা অইব লম্বাটা। লগের কোনটা? তেমনও দেওয়া কোনটা দেখিয়া। হ্যাঁ, তে 500 না, তে এটা কি করবে না? ইলা কাঠল বারইতো না নি আর? কোনটাই দেও না একটা? যাই হোক, আমরা আপনাদের, চাচা, তোমার লগে মাতো আছলাম রে বা, বেড়া লাগি যায় খালি। এরা খালি দুশমনি করইন, তোমার মাতাইতাম না করি। ডাকিয়া নেইন গিয়া বাদে। তো কিতা অবস্থা দে? কাঠল কেমন চলছে দে? কেমন চলের? না, এখন কম চলে, চলবো ও মাস পরে। ও মাস পরে কাঠল, আম কাঠলর সিজন নি? জি, জি। আম কাঠল দেইন নি এবো মানষে? দেইন বা, দেইন। আচ্ছা নি, তে তো আর এখন কিতা লাগি আনলাই দে, এক মাস পরে। বেশি আমার ও বেটা গেছে। আচ্ছা, আচ্ছা, আচ্ছা। ও লইলে বেশি লাভ। দেখো, বালা অইলে দেখিয়া নাও। কত এটা? খরচ অইবো এটা। আমি তো কইয়া দিছি 200, বেটা 20 টাকা বাদে কম দিছি, বেটা 150 টাকা কইয়া। খাওয়াই নাও, ঘুমাই, কাল কাঠল বাদ হয়। নেওগি, আওয়াইয়া নেওগি, ভালা অইবো। আজকাল কাঠল বাদ হয়। বাইত খাইছে, বাইর লাগি নি? বিসমিল্লাহ। তা দাও, আওয়াইয়া নেও, চুরা করি আও। বাদে কাঠল খোয়া পড়ি যিবো। এবারে শুকনা করতে পারে, স্যার। ঠিক আছে। কাঠল আছে, এটা কাঠল রং আছে বালা। এখন তারা এখন ডিফা দিয়া দেও, তে নিতা কিলা? পরে দিব না? পরে তো নাই নি। কত বেচছো এটা? আচ্ছা, আচ্ছা। এটা মোটামুটি চলে। খরচা আছে, দেখা দিও, হ্যাঁ? বাড়িত পানি উঠছিল নি? সে তো বাঁচি গেছো। এখন যে মেঘ দের, পানি বাড়ের নি? বাড়ের না নি? আচ্ছা। তো যাই হোক, আমরা টুকের বাজারে আছি। আসলে মূলত কাঠলের যে বিষয়গুলো আছে, আমার প্রবাসী ভাই বোনদের জন্য আমরা কাঠলের বিষয়টা উপস্থাপন করলাম। আপনারা যারা আছেন, টুকের বাজারের যে কাঁঠালের বাজার, সেই বাজারটি আমরা শুধুমাত্র উপস্থাপন করেছি সিলেটের ম্যাগাজিন টিভি থেকে। সরাসরি আমরা এটা আপনাদের কাছে উপস্থাপন করলাম। সিলেটের এই যে বিষয়ে কাঁঠাল চলতেছে, কিতা বা চলের নি? চলের? রেজিস্ট্রেশন না কিতা? হ্যাঁ? ও বেটা নি তোমার? তুমি কিতা কাঠল বেচাত আইছো না ফাঁকাইতে? কিতা কইবা, ফাঁকাইত গেছো কি মানে? টান বান না, বিয়া দি মনে করছইন না? এরলাগি বাড়ির টান নাই। জি না, বাড়ির টান নাই, আমরা দোকান করলাম, এরা ভালো হয়ে গেছে কি আমরা? ও তো ঘুরিয়া এক কথা, টানুন নাই। এরলাগি খালি চক্কর দিরা, এরা হকল বইয়া ওরা চা খাইরা, আর তুমি হনো গিয়া চা খাইরা। না, সাতটা বেচিলিছি তো আপনার। সাতটা বেচিলিছো? কোন সময় বেচলা? ফজর অক্ত নি? জি, ও মনে হয় আধা ঘন্টা আগে বেচছি, অনু মুরব্বি আরোটা আনতা। বেটারে কিতা মাতাইতা, বেটা তুকাইয়া মিলে না আধা ঘন্টা থাকি। বেটা কই যাইন, কই হয়, কোনটা বুঝি না। জি না, অনু ফার্মেসিত আছলাম না। ফার্মেসিত আছলায় নি? ওষুধ আনছো না কিতা? জি। ও, বুঝছি। তো কিতা অবস্থা? কাঠল কোন দেশি? এটা হইলো আপনার চিকনাগুলোর। আমার চিকনাগুল নায় তো, চিকনাগুল আমার হইলো কিলা? ওই যে কইলা আপনার চিকনাগুল। আমার চিকনাগুল। না, না, আপনার হইব কিলা চিকনাগুল? আমার কইছি আপনার। কইতা হ। কার বাড়ি? আমার বাড়ি তো মামা। চিকনাগুল নি? তে নু কইলা আপনার চিকনাগুল থাকি। ও আপনার কইছুন না নি? মানে আমার চিকনাগুল। মুরব্বি, তুমি উন্নায় কোন বালা বা, তুমিও আইলায়। তাইন এবারে ফলা থাকি উবা, তুমি আইবার আগ থাকি। কইছি নি ওলা? হয়, হয়, কইছো আপনার চিকনাগুল, তার মানে আমারে দোষী বানাইলি রে। কাঠল অইবো নষ্ট, মাইনষে আমারে গিয়া ধরবো। জি না, জি না, বালা কাঠল, এটা বড় রোয়া করছা। তে তো যেছা হোক, বালা হোক না বাদু হোক, এটা তোমার বিষয়, আমার চিকনাগুল হোক বলে। বলে তোমার চিকনাগুল। আমার কইছি আপনার। ও বড় রোয়া, কত বড় দেখাই রাতাই নিকা। কত বড় রোয়া? বড় রোয়া, বড় রোয়া। বহুত বড় বড়। বাট্টি কত খান? ওই চাক্কু দেখাও, ওই চাক্কু দেখাও মানে। ইয়া মালিক, চাক্কু খাও। বড় রোয়া অইলে আপনার, বুঝছইন নি? আপনার বলতে? আপনারা মাপো সুতা এটা আনতে হইব, আনিয়া দেখাইতে হইব। ও পর্যন্ত মাপ, ওইটা আমরা বেচমু। হ্যাঁ। আমরা বেচতাম না, বড় তো কোনো মাপ নাই। বড় কুয়ার মাপ নাই নি? তাইন নু দেখাইলেন অত বড়। না, অত বড় না, অত বড় তো বহুত মোটা খালি এটা। হ্যাঁ। বহুত মানুষ বুঝছে। এটা বড় কাঠল। বড় একটা বেচছি, ওলা বড়, বড়। জানি। ওলা, ওলা বড় বড় কুয়া বার হইছে নি? বড়, বড়। আচ্ছা, নি। এটা আমার তালই নেন। অন্যায় করিও না। আমার বাইরা, বাইরা, বাইরা। কুয়াই তোমার বাইরা, অনু কইলা তালই। ইটা আখতা গুলি আমার রবিয়া কইলাই না, না। তালই আমি এত ভাই ডাকিলাই, ইটা লাগি না, বেশি। বেশি বললে ভাই ডাকিলা। যে চাক্কু দেখায় মাত্রা তালই ঠান্ডা করিলিছো নু। আখতা লাত মারি, তাবা মারলে তো অসুবিধা নাই। না, না, লাত মারলে অসুবিধা নাই, থাবা মারলে অসুবিধা। হয়। তা যাই হোক, আমরা আজকে কাঁঠালের বাজার বা কাঁঠালগুলো যে বাজার শুরু হয়ে যাচ্ছে এবং প্রবাস থেকে আপনারা দেখছেন, মিস করছেন বাংলাদেশের এই সুন্দর সুন্দর কাঁঠাল, এই সুন্দর সময়। আগের সময় দেখা যেত কাঁঠাল পাখি কুকু কুকু ডাকতো না? কুকু ডাকতো। এখন ডাকে না কাঁঠাল পাখি? না, এখন তো আস্তে আস্তে ডাকে। আগলা হুনায় না? না, আগলা। আগে তো সব এলাকাত হুনা যাইতো, তার কাঁঠালর মাইনষে ডাক হুনিয়া বুঝিল তো কাঁঠাল পাকি গেছে। ওই, ওই। আখতা মিলে, বেশি মিলে না। আগলা আমি, আমরাও তো হুরুতা থাকতে দেখছি, দুমছে। হয়। এই কাঁঠাল পাখি আসলে আগের কিছু স্মৃতি আছে, এগুলো ধীরে ধীরে হারিয়ে যাচ্ছে। যেরকম কি দেওয়া? এই কুকিল পাখিটি। হ্যাঁ, কুকিল পাখি নি। ঘুমাইবার দেয় নাই। আর এই কুকিল পাখিটি যেমন কাঁঠাল তোমার বাইরে আগে লাগি দেখি, বুঝলাম না দৌড়াইয়া। এখন ডাকে, আমাদের বাচ্চা বাচ্চাও বলে, হ্যাঁ। কাঁঠাল আনিও, কাঁঠাল পাখি ডাকে। হয়। এই কাঁঠাল পাখি তো মানুষ ছিল। হ্যাঁ। বুঝেন, মানুষ ছিল, তারা মনে করো বন্দে নাইওর লাগি গেছিল ভাই। হ্যাঁ? বন্দে নাইওর আনার জন্য গেছিল ভাই। আচ্ছা। আর হরিণ জঙ্গলাবাদী আসার জন্য বাইর গেছিল পেশাবে। আচ্ছা। পয়েন্টে খাড়া করি তো ইয়ার বউ পয়েন্টে খাড়া বনের বাগে। আচ্ছা। ও কইছিল সে, "ও আল্লাহ, আমার ভাই বোন তো ইয়া তো আমি যাইতাম, এটা বাসে না, আমারে জঙ্গলার পাখি বানাইয়া দিলাও।" এর জন্য জঙ্গলার পাখি হচ্ছে এইটা, বুঝছেন নি? এর লাগি কাঁঠালর দিন খাইছেন, এই কাঁঠালর দিন আসলে এর জন্য খালি কাঁঠাল পাখি ডাকে। ও, মানে মানুষ থাকি পাখি পাখি। মানুষ থাকি পাখি ডাকে। এটার নাম কিতা? এটা তো মানুষ। কাঁঠাল পাখি, কাঁঠাল কাঁঠাল পাখি। কাঁঠাল পাখি। আচ্ছা, হুনলাম বা কাহিনী, ইটা ঠিক নি না কিতা? ঠিক আছে, আর এই বানরটাও কাহিনী শুনবেন। হ্যাঁ। বানরে খাইছিল না জয়ে খাইছিল? বাঘে। কিভাবে হইছে, এটা শুনেন। হ্যাঁ। ও, তুমি কান্দাত থাকো দে। মনে করউক্কা শ্বশুরিয়ে। শ্বশুরি, মানে শাশুড়ি, মানে হড়ি? হড়িয়ে মনে করউক্কা কোরআন শরীফ পড়তাছে। আচ্ছা। এখন কিতা সাফ করি কইতা? আমার বউয়ে, হড়িয়ে বলেছে, "উকুনে মাথা খাইলা", ফুয়ার বউকে। আচ্ছা, আচ্ছা, আচ্ছা। এখন ফুয়ার বউয়ে কি করছে? হ্যাঁ। ওই পাওর আঙ্গুল দিয়া মাথাটা খাউলাই দিছে হড়ি। পাওর আঙ্গুল দিয়া? হ, কিন্তু এটা দেখে নাই। হ্যাঁ। এর জন্য এই হড়িয়ে বলছিল, "দূর বানর।" এই বানর হচ্ছে এই মানুষটা, বুঝছেন? ও। অভিশাপে। বুঝছি, মানে শাশুড়ি মনে করছে বান্দরে দিছে। হ্যাঁ, এই শ্বশুরির অভিশাপে বানর হইছে। মানে আগের মানুষের কথা হলি দিত না নি? হলি দিত, এটা একটু শিওর, শিওর। তুই অতটা জানলাই কিলা দে? অতটা হিকলা কই থাকি? আমরা এই মানববন্ধনের মিটিং করেছি, শুনেন, মানববন্ধনের মিটিং করেছি আমরা। এই যে আমাদের সিলেটের শফিকুর রহমান মানববন্ধনের সভাপতি, ওনাকে বিশিষ্টভাবে আমরা ধন্যবাদ জানাইছি। কিন্তু ইলেকশন নির্বাচন আইয়া হারলে আমাদের নেতৃবৃন্দ বলে আমাকে সোনার ফুল দিবে, লাস্টে একটা কেরও পাই নাই। সোনার কিতা দিব? আমাদের রাষ্ট্রপতি, মন্ত্রী, প্রধানমন্ত্রী সবার কাছে আমি চাচ্ছি, আমাদের সিলেটবাসী বন্যার সাহায্য পাইতো, সাহায্য পাইতো। কোন জায়গা? সিলেট কোন জায়গা? একটা সিলেটবাসী সাহায্য পাইতো। সবার ঘর দুয়ার ভাঙ্গিয়া গেছে কিন্তু বন্যায়। একটা ঘর মনে করো যে পানিয়ে ভাসাইয়া নিয়া গেছে, রাস্তাঘাট নিয়া গেছে। একটা ঘর ঠিক করতে হইলে বছর 2 বছর যাবে। কিন্তু আমার কর্মসূচিওয়ালা মানুষ, এরা যদি 1000 করে খরচ করতো, তাহলে 1 বছর খরচ কন্ট্রোল হবে না। এর জন্য আমার রাষ্ট্রপতি, প্রধানমন্ত্রী সবাইকে আমার বিশিষ্টভাবে আমাদের সালাম জানাইলাম। এর মতো আমার বক্তব্য শেষ করলাম। আপনার বাড়ি এখান কোন? আপনার বাড়ি এখান কোন? আমার বাড়ি হইলো কি, আমার নাম বসির মিয়া, আমার বাড়ি হইলো গোপাল। আমি কাঠল বেচি, আমার নাম হইলো আলুওয়ালা বসির। অল বাংলা কান্দিগাঁও ইউনিয়ন, 4 নং ওয়ার্ডের অল বাংলা? সম্ভাব্য এটা মেম্বার হয়। সম্ভাব্য মেম্বার প্রার্থী? ও, জি। না, তোমার দরকার মেম্বার প্রার্থীর। তুমি মেম্বার প্রার্থী না হইলে ওই তো, হ্যাঁ? মাত্র 35টা নি? চুরিত খাড়া হইছে, হ্যাঁ? চুরিত খাড়া হইছে, দিতা কিনা? কম চুরি। গরিবর হক খাইতা না চুরাই। আমি কইছি কি বেটা কিতা কইন তোমারে? না, আমি কইছি তোমার ঘরর কুলা ইখান ঠিক নি না মুড়ি ছুটি গেছে। ওই, হয়। যদি মুড়ি ছুটি যায় তোমার ঘরর কুলার, হ্যাঁ। ব্যবস্থা করবো না। আমি তো পুরা যারা দেই, আমার কুলার মুড়ি মুড়ি হকলতা ঠিকও আছে। ঠিকও আছে। হয়, ধান, বৈশাখের ধান তুলছো নি জিগাও? ও, হয়, হয়। যাই হোক, আমরা অনেক মজা করলাম, অনেক মজার মানুষ, অনেক ফুর্তি ফার্তি করলাম। এ বন্ধুগণ, সিলেটবাসীর ছাত্ররা, আপনারা শিক্ষার আলোকিত হচ্ছেন, ভালা কথা। এই গড়ে তুলবেন আপনারাও। আপনারাও গড়ে তুলবেন। কলমর কালি কয়দা হচ্ছে, আমি বছরের জন্য এটা জবাব দিতে হবে। হ্যাঁ। আপনারা যে কোনো আপনারা চলে আসুন। হ্যাঁ। বুঝলেন? কয় জাত কলমর কালি কইতা ভাই? হ্যাঁ। এই যে লেখাপড়া করে না, master degree pass করছে না, কোন কলমে কি হবে, এইটার অভিজ্ঞতা জানতে হবে। আমার কাছ থেকে, আমার কাছ থেকে, না কিতা? আমার কাছ থেকে, আমি শিখাই। ও কাস্টমার, কাস্টমার, ও গেছে, ও গেছে। ও তোমার নষ্ট করলো। যাই হোক, আমরা অনেক মজা করলাম, আমরা ছোট্ট ভিডিওর মাধ্যমে তুলে দেওয়ার চেষ্টা করেছি। অনেক সময় মজার মানুষ পাই। ও ভাই সাহেব, ভাই, বিয়াও লাগছে নি? বিয়াও লাগছে নি? হবা দৌড়ো মানে, অ্যাডভাইস দিতাম। এটা হচ্ছে মামুন শু স্টোর। টুকের বাজারে আসলে অনেক জুতার দোকান আছে। আমরা কাঁঠালের বাজারের সাথে সাথে সোহেল শু স্টোর এবং মামুন শু স্টোর সহ আমরা আপনাদেরকে ছোট্ট একটি ভিডিওর মাধ্যমে এগুলো দেখানোর চেষ্টা করছি। আপনারা টুকের বাজারে আসেন, আপনাদের পছন্দের অনেক জুতা আছে যেগুলো আপনি নিয়ে যেতে পারবেন। এখানে প্রচুর দোকান রয়েছে, আপনারা দেখেন এদিকে অনেক দোকান আছে। তো এই দোকানগুলো কিন্তু আপনাদের জন্য অনেক জুতা রেখেছে, আপনারা চাইলে নিতে পারেন। মা শু স্টোর, এখানে আরেকটি দোকান আছে। কিতা অবস্থা, চলে নি জুতা উতা? বন্যার পানিত তো জুতা বেশি চলার কথা, জুতা নষ্ট অইছে মানষর। জুতা চলে নি বেশি? চলবো না নি? আচ্ছা, আচ্ছা, নয়া নয়া মাল আইছে তো। আচ্ছা, আচ্ছা, ঠিক আছে। তো যাই হোক, ও ভাই সাহেব, কম চলে নি কাপড়? মাসুম ক্লথ স্টোর। ও, আপনার তো বহুত পুরানা ব্যবসা না নি? কত বছর অইবো? অই গেছে 22-23 বছর আগে। ইয়া মালিক। এ বাজারো পুরানা দোকান আপনার। ঠিক আছে, ইটা তো জাগাতো আছে, অনেক যাইরা আইরা। আল্লাহ, আল্লাহ জাগাতে আছে, চলের আল্লাহ, আল্লাহ। আচ্ছা, আচ্ছা, পুরানা কাস্টমারও ধরিলিছো বা ভাই। জি, জি, জি। আরাম পাইলে মানুষ বারবার, বারবার আয়, আরাম না পাইলে আইবো নি? মানুষরে আরাম দিবা, মানুষ আইবো। পুরানা ব্যবসায়ী হিসাবে। তারপর আউকা মামু মাসুম ক্লক স্টোরও, টুকের বাজার, একদম রোডের পাশে সিএনজি স্ট্যান্ডর লগেই। অনেক ধরনের কাপড় আছে, সব ধরনের কাপড়, থান কাপড়, শাড়ি কাপড়, ড্রেস, বাচ্চাদের ছাতা বাতা সবতা। তো যাই হোক, আমরা শেষ করে নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। আপনারা সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন এবং আমাদের সাথে থাকবেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় বাস্তব ভিডিওগুলো দিয়ে যাই, সেই সুবাদে আমাদের আজকের এই ভিডিও। আশা করি আপনারা যে যেখানে আছেন সবার সুস্বাস্থ্য দীর্ঘায়ু কামনা করে আজকে টুকের বাজারের এই ছোট্ট ভিডিওটি এখানেই শেষ করলাম। আল্লাহ হাফেজ। ও বন্ধু, যাও দিলাইছি। মোটামুটি 7-8।